హాయ్ ఎవరమ్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ dsrl maths యూట్యూబ్ ఛానల్. ఈరోజు మన వీడియోలో భాగంగా ఒక జనరల్ టాపిక్. ఎందుకంటే విద్యార్థులందరికీ కూడా చదువుకుందామని పుస్తకం తీస్తే అదే వెంటనే నిద్ర వచ్చేస్తుంటుంది. అదే టీవీ చూసినప్పుడు కానీ లేదా మొబైల్లో గేమ్స్ ఆడినప్పుడు కానీ నిద్ర రాదు. అయితే చదువుకుందామని బుక్ తీసిన వెంటనే నిద్ర వచ్చేస్తుంటుంది. అయితే వీటికి ఒక టిప్స్ అనేవి ఉన్నాయి. దాన్ని మనం రైన్ టిప్స్ అని పాటించాలి. సో ఆ రైన్ అంటే ఏంటి, రైన్ అంటే వర్షం కాదు, ఇక్కడ దాని యొక్క వర్డ్ సూటబుల్గా ఉందని పెట్టడం జరిగింది. సో దాని ఒక్కొక్క లెటర్ని మనం ఎలాబరేట్ చేయడం జరుగుతుంది. సో వీడియోలోకి వెళ్ళే ముందు ఈ యొక్క వీడియోని ఎవరైనా సరే మొట్టమొదటిగా చూస్తుంటే dsrl maths యూట్యూబ్ ఛానల్ సబ్స్క్రైబ్ చేయండి. అదేవిధంగా ఈ యొక్క వీడియోని ప్రతి విద్యార్థికి కూడా షేర్ చేయండి. సో వీడియోని లాస్ట్ వరకు కూడా చివరి వరకు స్కిప్ చేయకుండా పూర్తిగా చూడండి. ఎందుకంటే ఒక్కొక్క లెటర్ని మనం ఎక్స్ప్లెయిన్ చేయడం జరుగుతుంటుంది. సో వీడియోలోకి వెళ్ళిపోదాం. ఇందులో మనం కనుక చూసుకుంటే RAIN ఈ 4 టిప్స్ పాటించండి. దాన్ని వర్డ్ ఫస్ట్ టిప్ నెంబర్ 1, సెకండ్ టిప్ అండ్ థర్డ్ టిప్ అండ్ ఫోర్త్ టిప్. RAIN రైన్ అంటే రీడ్ లౌడ్. ఫస్ట్ వన్ ఏంటంటే రీడ్ లౌడ్. ఎప్పుడైతే మీరు బుక్ తీయడానికి చదువుకోవడానికి పుస్తకం దగ్గర పెట్టుకున్నారో మీరు మనసులో కాకుండా పైకి చదవండి గట్టిగా. రీడ్ లౌడ్. ఎప్పుడైతే మీరు బాగా గట్టిగా చదువుతుంటారో అది ఆటోమేటిక్గా మీకు చదువుతున్నది కూడా మనకి మెదడులో అన్నీ కూడా రిసీవ్ చేయడానికి అవకాశాలు ఉంటాయి చాలా గట్టిగాను. అదే మనసులో చదువుకున్న ఉన్నప్పుడు నిద్ర ఆటోమేటిక్గా వచ్చేస్తుంటుంది. అలా కాకుండా మనం గట్టిగా చదివినప్పుడు మెదడుని మనకి అలర్ట్ చేస్తుంటుంది. కాబట్టి రీడ్ లౌడ్. చదువుతున్నప్పుడు గట్టిగా చదవాలి. అందుకే పెద్దలు చెప్తుంటారు రీడ్ లౌడ్ అని. గట్టిగా చదువు, ఏం చదువుతుందో తెలియటం అర్థం అవ్వట్లేదని. సో చదువుతున్నప్పుడు గట్టిగా చదవండి, అది రీడ్ లౌడ్. ఏ అనేది మీరు ఎప్పుడైనా చదవడానికి కూర్చున్నప్పుడు అవాయిడ్ హెవీ మీల్. అంటే భోజనం చెయ్యొద్దని కాదు, తక్కువ అంటే చిన్న చిన్న బ్రేక్స్ టైంలో ఎలాగ మనం తీసుకుంటాం కాబట్టి అవాయిడ్ హెవీ మీల్స్. ఎక్కువగా తినేసి కూర్చోకుండా మీరు ఇంటర్వెల్స్ ఎలాగే ఉంటుంటాయి కాబట్టి ప్రతి 45 మినిట్స్కి ఒకసారి మీరు బ్రేక్ ఎలాగ తీసుకుంటుంటారు కాబట్టి అది అవాయిడ్ హెవీ మీల్స్. ఒకేసారి కాకుండా ఏదైతే తిందామని ఉండదు దాన్ని ఒక 3-4 భాగాల కింద చేసుకుని తింటూ ఉంటే అది ఎక్కువ తినేసి అంటే మనకి వెంటనే ఇమీడియట్గా ఆవలింతలు వచ్చేస్తే నిద్రపోతుంటారు. సో ఫస్ట్ వన్ R అంటే రీడ్ లౌడ్. పుస్తకం తీసుకునే వెంటనే ప్రతిదీ కూడా చదవాలి, ఎక్కువ గట్టిగా చదవాలి. ఏ చదువుకుంటున్నప్పటికీ లెక్కలు తప్ప మిగతావన్నీ కూడా చదువుతూ ఉండాలి. సో ఏ అంటే అవాయిడ్ హెవీ మీల్స్. ఎక్కువ ఫుడ్ ఎక్కువగా తీసుకుంటే ఆటోమేటిక్గా మనకి ఏంటవుతుందంటే ఎక్కువ ఎనర్జీ ఆ డైజెషన్ అవ్వడానికే ఉపయోగపడిపోతుంది, చదవడానికి ఎనర్జీ అనేది ఉండదు. సో దానివల్ల ఆటోమేటిక్గా నిద్ర వచ్చేస్తుంటుంది. కాబట్టి మీరు తీసుకోండి ఫుడ్ ఎంతైతే తీసుకోవాలనుకున్నారో దాన్ని ఒక 3-4 భాగాల కింద తీసుకుని సో బ్రేక్లోకి వెళ్ళి తింటూ ఉండండి. సో ఐ అంటే ఏంటి, ఇంటర్వెల్ అన్నప్పుడు ప్రతిదీ కూడా కంటిన్యూగా మీరు చదవద్దు. ఇంటర్వెల్ అనండి ఏంటి, ఎవ్రీ 45 మినిట్స్కి మీరు ఎవ్రీ 45 మినిట్స్కి ఒక 10 మినిట్స్ బ్రేక్ తీసుకోండి. ఎవ్రీ 45 మినిట్స్ టేక్ ఇంటర్వెల్. దట్ ఈజ్ 10 మినిట్స్ ఆర్ 15 మినిట్స్, దట్ ఈజ్ యువర్ కన్వీనియన్స్. ప్రతి 45 నిమిషాలకు ఒకసారి చిన్న గ్యాప్ ఇచ్చుకుని 10 మినిట్స్ ఏదో తినడం కానీ అదే చేయండి. అవి హెవీ మీల్స్ అందుకే ఒకేసారి కాకుండా చిన్న పార్ట్ల కింద మీరు బ్రేక్ చేసి తింటుంటే సరిపోతుంది. ఇంటర్వెల్ ఒక 45 మినిట్స్. ఎందుకంటే అందుకే 45 మినిట్స్ కన్నా ఎక్కువగా మనకి పీరియడ్స్ కూడా ఉండవు. ఎందుకంటే 45 మినిట్స్ మన యొక్క బ్రెయిన్ రిసీవ్ చేసుకోగలదు. సో ఆఫ్టర్ 45 మినిట్స్ యూ హ్యావ్ టు టేక్ ద బ్రేక్, దట్ ఈస్ ద ఇంటర్వెల్. R అంటే రీడ్ లౌడ్, ఏ అంటే అవాయిడ్ హెవీ మీల్, ఐ అంటే ఇంటర్వెల్. ఎవ్రీ 45 మినిట్స్ మీరు బ్రేక్ తీసుకుని ఒక అలా చుట్టూ రౌండ్ తిరిగేసి లేదంటే ఏదైనా మీరు తినాలన్నా ఏదైనా కూడా తినొచ్చు. 10 మినిట్స్లోనూ కానీ 15 మినిట్స్ కానీ. 45 మినిట్స్ చదవండి, ఒక 15 మినిట్స్ బ్రేక్ తీసుకోండి, మళ్ళీ 45 మినిట్స్ చదవండి, మళ్ళీ 15 మినిట్స్ అలా చదువుకుంటూ బ్రేక్ తీసుకుంటుండండి ఒక 10 మినిట్స్. ఎన్ మీన్స్ నో స్టడీస్ ఆన్ బెడ్. మెయిన్ థింగ్. ఎందుకంటే చాలామంది బెడ్ మీద కూర్చొని చదువుతుంటారు. దానిలో మొట్టమొదటిగా మనకి నిద్ర రావడం కారణం అదే, నో స్టడీస్ ఆన్ బెడ్. మీ ఎక్కడ కూర్చోవాలి, చైర్లో కూర్చోవాలి. ఓన్లీ చైర్లో కూర్చొని మాత్రమే చదవండి. స్టడీస్ ఆన్ చైర్. ఓకే, యూ కెన్ సిట్ ఆన్ చైర్ ఓన్లీ. యూ కెన్ సిట్ and read
ఆన్ చైర్. యూ కెన్ సిట్ ఆన్ చైర్. చైర్ మీద మాత్రమే కూర్చొని చదవాలి. నో స్టడీస్ ఆన్ బెడ్. ఏంటంటే బెడ్ మీద కూర్చొని చదివే అనుకోండి ముందుగానే వచ్చేస్తుంది నిద్ర. సో నిద్ర దేవత ఆవరణ చేస్తున్నది అంటుంటారు. సో అందువలన మనం ఈ 4 పాటిస్తే ఖచ్చితంగా మీరు నిద్ర అనేది దూరం వెళ్తుంది. కాబట్టి చదువుకుందామని బుక్ తీసిన నిద్ర వచ్చేస్తున్నప్పుడు ఈ రైన్ టిప్స్ అనేది పాటించండి. వాట్ ఇస్ ద రైన్? RAIN. టిప్ నెంబర్ 1, టిప్ నెంబర్ 2, టిప్ నెంబర్ 3, టిప్ నెంబర్ 4. ఆర్ అంటే రీడ్ లౌడ్, గట్టిగా చదవాలి ఎప్పుడైనా సరే. రెండోది అవాయిడ్ హెవీ మీల్స్. ఒకేసారి కాకుండా 2-3 సార్లుగా తీసుకుని, అంటే తినడం మానేమని చెప్పట్లేదు, తినాలి కంపల్సరీ, తింటేనే కదా ఎనర్జీ వస్తుంది. సో అవాయిడ్ ఒకేసారికి తినేస్తుంటే ముందుగానే వచ్చేస్తుంది నిద్ర. ఎప్పుడైతే చదువుకుందాం అనుకుంటారో అప్పుడు కొంచెం మీల్స్ని కొంచెం డివైడ్ చేసుకుని తింటూ ఉండండి. అలాగే ఇంటర్వెల్ ఎవ్రీ 45 మినిట్స్ టేక్ ఒక 10 మినిట్స్ ఇంటర్వెల్ తీసుకుని ఆ 10 మినిట్స్లో మీరు కావాల్సిన స్నాక్స్ కానీ లేదంటే ఫుడ్ కానీ మీరు తింటుంటారు. అలాగే ఏంటంటే నో స్టడీస్ ఆన్ బెడ్. మెయిన్ బెడ్ మీద కూర్చొని చదవద్దు. పిల్లో ఒళ్ళో పెట్టుకుని పిల్ల మీద పెట్టుకుంటే హ్యాపీగా నిద్ర వస్తుంది. కాబట్టి అది అవాయిడ్ చేయండి. నో స్టడీస్ ఆన్ బెడ్. బెడ్ మీద వద్దు. మీరు చైర్ వేసుకోండి, టేబుల్ వేసుకోండి, ఆ చైర్ మీద కూర్చొని చదవండి, లేదా కింద కూర్చోండి, మట్ట వేసుకోండి, శుభ్రంగా చదవండి. అంటే సపోర్ట్ దిగిన ఆవులింతలు కొంత గ్యారంటీగా వస్తాయి. బెడ్ మీద మాత్రం వెళ్ళద్దు. యూజ్ ఓన్లీ చైర్. యూ కెన్ సిట్ ఆన్ చైర్ అండ్ రీడ్. ఓకేనా? యూ కెన్ సిట్ ఆన్ చైర్ అండ్ రీడ్. సో ఆ రకంగా మనం చదివితే ఖచ్చితంగా నిద్ర అనేది దూరం అవుతుంటుంది. అది మనకి ఇది కూడా ఇప్పుడు కూడా మీరు 10 వరకు చదవాలి. అది కూడా చెప్పాను మీకు ఇదివరకు వీడియోలో కూడా చూడండి. చాలా టిప్స్ ఉంటాయి, స్టడీ టిప్స్. అవి కూడా మీరు చూడకపోతే చూడండి. అలాగే మ్యాథ్స్లో 100 మార్కులు ఎన్ని రావాలి అనేది ఆ వీడియో కూడా ఉంది, అది కూడా చూడొచ్చు. ప్రతి కాన్సెప్ట్ మీద కూడా ఒక వీడియోలు ఉన్నాయి, మీరు చూడండి. సో ఎప్పుడు కూడా పడుకోవడం అనేది 10:30 మ్యాక్సిమం 10 PM to 5 AM ఇవి స్లీపింగ్ అవర్స్. కంపల్సరీ దీన్ని ఆపుకోవద్దు. ముందుగా చెప్తాను, 10 కన్నా ముందు నిద్ర వచ్చేసిన పెద్ద పైగా ఎప్పుడైనా సరే ఈ 10 PM to 5 AM అని పడుకోవాలి కంపల్సరీ. ఒక 6 or 7 అవర్స్ ఖచ్చితంగా ఉండాలి. కాబట్టి 10-10:30 మ్యాక్సిమం. ఎర్లీ అవర్స్ మాత్రం 5కి లేవాలి. సో అది మాత్రం గుర్తుపెట్టుకోండి. ఈ 4 పాయింట్లు రైన్ అనే టిప్స్ని పాటించి మీరు మంచి మార్కులు సంపాదించుకోవచ్చు ఖచ్చితంగాను. సో నెక్స్ట్ వీడియోలో మళ్ళీ ఒక న్యూ కాన్సెప్ట్తో మళ్ళీ మీ ముందుకు వస్తాను. ఈ యొక్క వీడియోని లైక్ చేయండి, అదేవిధంగా ప్రతి విద్యార్థికి కూడా షేర్ చేయండి. థ్యాంక్ యూ వెరీ మచ్.